దోసగాళ్ళు కార్ అడిగితే అస్సలు ఇవ్వకురాబ్బా. మా దోసగాడు కార్ తీసుకొని పోయి ఇట్లా డెంట్ తీసుకొని వచ్చేసి అప్పుడే మా అన్నాన్ని ఫోన్ చేస్తే టెన్షన్ నక్కోలేవు బేటా వీరుబాయ్ హేనా అని చెప్పింది. ఈ వీరుబాయ్ ఎవరని భయ్యకి అయితే కాల్ చేసినుండే. బాయ్ స్పెషాలిటీ ఏమంటే డోర్ స్టెప్ డెంటింగ్ ఇంకా పెయింటింగ్ అయితే చేశాడనమాట. అక్రాస్ హైదరాబాద్ లా ప్రాబ్లం ఏందో వాట్సాప్ లో పెట్టేసి అట్లే పిక్స్ ఇంకా లొకేషన్ పెట్టేస్తే మేము ముంగట అయితే ఉంటాడు హాఫ్ అన్ అవర్ లా. భయ్య వర్క్ అయితే మస్ట్ నీట్ అండ్ క్లీన్ ఉండే. విత్ ఇన్ 30 to 40 minutes లో మన వర్క్ అనేది కంప్లీట్ చేసేస్తాడు మొత్తం. అది ఎట్లాంటిదైనా సరే. అండ్ ఈయన లగ్జరీ కార్స్ కూడా రిపేర్ చేస్తాడు అనమాట. అది షోరూమ్ లో కాకపోయినా ఈయన చేసేస్తాడు మంచిగా నీట్ అండ్ క్లీన్ గా. సో ఇట్లాంటి మోర్ వీడియోస్ కోసం ఫాలో చేసేయాలి. కార్ అడిగితే అస్సలు ఇవ్వకురాబ్బా. మా దోసగాడు కార్ తీసుకొని పోయి ఇట్లా డెంట్ తీసుకొని వచ్చేసి అప్పుడే మా అన్నాన్ని ఫోన్ చేస్తే టెన్షన్ నక్కోలేవు బేటా వీరుబాయ్ హేనా అని చెప్పింది. ఈ వీరుబాయ్ ఎవరని భయ్యకి అయితే కాల్ చేసినుండే. బాయ్ స్పెషాలిటీ ఏమంటే డోర్ స్టెప్ డెంటింగ్ ఇంకా పెయింటింగ్ అయితే చేశాడనమాట. అక్రాస్ హైదరాబాద్ లా ప్రాబ్లం ఏందో వాట్సాప్ లో పెట్టేసి అట్లే పిక్స్ ఇంకా లొకేషన్ పెట్టేస్తే మేము ముంగట అయితే ఉంటాడు హాఫ్ అన్ అవర్ లా. భయ్య వర్క్ అయితే మస్ట్ నీట్ అండ్ క్లీన్ ఉండే. విత్ ఇన్ 30 to 40 minutes లో మన వర్క్ అనేది కంప్లీట్ చేసేస్తాడు మొత్తం. అది ఎట్లాంటిదైనా సరే. అండ్ ఈయన లగ్జరీ కార్స్ కూడా రిపేర్ చేస్తాడు అనమాట. అది షోరూమ్ లో కాకపోయినా ఈయన చేసేస్తాడు మంచిగా నీట్ అండ్ క్లీన్ గా. సో ఇట్లాంటి మోర్ వీడియోస్ కోసం ఫాలో చేయండి.